여기는 마늘이 그냥 가만히 계셨으면 네. 좋겠어요. 쿠킹 클래스. 이거 한 번만 닦아주세요. 네. 좋네. 칼도 닦아서 집어 넣어도 될 것 같아요. 오인나라고 합니다. 전혀 귀찮다는 생각을 해본 적이 없어요. 그냥 동료였었어. 갑자기 여자를 보이는 거야. 아우 여자. 벌써 셋째 날 밤이야. 어머. 그러니까요. 낭만이다. 어떡해. 왜 저러는 거야? 야, 내가 밖에서 먼저 받게 될 줄은 꿈에도 몰랐다. 이럴 것 같았어. 왜? 불이 켜졌어. 깜짝이야. 이러신다. 안녕하세요. 영순. 어서 오십시오. 밖에서 자, 쏘리. 음식 받았어. 음식을 우리가 받았어. 음식을. 와 여기 엘리베이터 있네. 왜? 엘리베이터 있으면 안 돼? 우리 없어요. 몇 층인데요? 4층. 여기 타셔야 돼. 야, 첫날 거기서 캐리어 들고 올라가는데 진짜. 와. 이게 지금 비교가 되죠. 탈 수밖에 없어. 두 명 들어가세요. 와 이거 너무 감옥의 사우나 같은데 이거. 여기도 기다리고 있어. 건물 빌린 거야 이거? 이거 바로 집인가 보다. 아, 층마다 한 집밖에 없는 거구나. 이런 그래서 아파트 외부 그럼 아파트들 그런가 있잖아. 봐요. 영성님 여기 맞아? 웰컴. 나 피곤해 죽는 줄 알았어요. 신발 여기서 벗으면 돼? 네, 저희 여기다 벗으시면 돼요. 고생하셨네요. 저 샤워 좀 선생님 할게요. 근데 선생님 나 가운 하나 드려요? 아 진짜 지금 완전 컨디션 개똥막인데 지금. 옷 여기다가 편하게 진짜 무슨 집에 짐이랑 초대한 것 넣으시면 같아. 될것 같아요. 빠? 아니요? 괜찮아요? 여기는 마늘이. 그냥 가만히 계셨으면 아니 좋겠어요. 이거 쿠킹 클래스가 이렇게. 오자마자 온다고. 근데 이거는 지금 뭘 준비하시는 거죠? 파스타. 아, 뭘 요리를 또 하시는 거예요? 뭐 요리라고 할 건 없고 그냥 빠르고 간단하게 할 수 있는 거 하고 있어요. 손재주가 좋아요. 뭐 한식이 먹고 옆에서 싶어요? 이렇게 하나씩. 먹고 싶어요? 그러니까 저희 안 그래도 내일 한식집 갈까 지금. 아 진짜? 여기 바로 근처에도 뭐 한식집이 있다고 하는 것 같던데? 한식집 어디요? 그러니까 이름이 집이래요. 어? 찾아. 아 이름이 집 맞더라고? 그다음에 사. 싹? 뭐, 차. 많은가 봐요. 하여튼 그런 식으로. 한식집이 많이 좋네. 있네. 제가 많아요. 어. 여기 검색하면 한 10몇 개 나오죠. 아 진짜? 저는 두 개밖에 못 찾아가지고 그런 식으로. 밥 찾았었던 것 엄청 같아요. 엄청 하는 것 한국 같은데. 이름으로 다 전화. 그러니까 이거 한 번만 닦아주세요. 네. 좋네. 칼도 닦아서 집어 넣어도 될 것 같아요. 아니 이미 여기서 좀 요리를 해서 드셨나요? 아침은 계속 먹긴 했어요. 아침을 계속 영수 오빠가 다 해줘가지고 손 하나 까딱 안 하면서 잘 살고 있어요. 직성. 아니 우리는 카페만 계속 가는데 지금. 불안하면 저에게 카페예요. 좋다. 진짜. 우리는 카페 가본 적이 있던가? 카페 갈 시간이 없어. 계획대로 다 움직이기 때문에 카페는 없어. 너무 빡빡했어요. 어디 걸어가세요? 네. 그럼 아, 다른 데도 걸어서 이쪽이거든요. 갈 만한 거리구나. 하루 이때라도 가야겠다. 저기요. 여기. 왼쪽으로. 네, 이쪽으로. 네. 교수님 내일 봬요. 네. 들어가세요. 네네. 너무 잘 고생하셨어요. 먹었어요. 아 덕분에 아주. 너무 잘 저 먹었어요. 즐거웠습니다. 네네. 악수는 그렇고 악수 아니 이렇게. 이거 봐. 좋은데? 어이, 살짝 쌀보리 하는 줄 알았어. 깻잎 안 떼어준 거죠. 네. 그렇죠. 그런 느낌. 네네. 악수는 그렇고 우리 악수 쌀. 아니 이렇게. 이거 봐. 풍한 대접에 아주 그냥 즐거운 시간 네, 보내고. 고생하셨습니다. 예. 잘 들어가십시오. 내일 봬요. 예고는 저희 숙소 가서 하겠습니다. 뭐라고? 뭐? 개우는 건 우리 숙소 가서 하겠습니다. 웃겨. 개우는 거야. 웃긴 TMI야. 왜? 그렇게 배불러? 아, 많이 안 먹던데? 나 맥주 한 4캔인가 먹었잖아. 아 맥주 많이 야 먹었구나. 그것만 해도 2리터. 잠깐만 이거 좀 들어줘봐. 근데 생각해보면 오늘 하고 싶은 거 다 했다? 아니 근데 너 좀 재밌어 보이더라? 나 재밌었어. 아, 재밌었군요. 나 너무 피곤해. 나 가기 싫어. 나. 잠깐만요. 요거 지금 비교했을 때 우리가 뭔가 조금 좀 더 더 나은 환경. 좀 더 나은 경험을 어. 했다. 뭐 이런 지금 느낌으로. 그것 때문에 되게 즐거워하는 것 같아. 지금 남들보다 치아 더 많이 보여주고 있어. 나 집에 가고 싶어. 나 이거에 대한 크레딧을 줬으면 좋겠어. 근데 나중에 계속 얘기해. 그게 있잖아요. 이러면서 막. 이게 까르도인가 봐. 우리 까르고 건너서 가야지.
야, 이 야심한 시각에 까르교를 또 언제 건너보겠어? 진짜 사람도 없고. 그러니까. 야, 저기 끝에 이렇게 연결돼 있는 저 뷰 너무 멋있다. 뭔가 성에서 나오는 평생 것처럼. 기억에 남겠다. 오빠 나 프라하의 야경을 드디어 본다. 이게 무슨 옛날 까를 몇 세? 깔 그 왕 이름 딴 건가? 맞아. 그때? 야, 저 위에 저 불은 뭘까? 저 산에. 어디? 저쪽. 봐봐. 그거네 봐봐 오빠 남산 해방촌 저 남산 타워. 그러니까. 남산 타워. 한남대교야? 한남대교. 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 너무 예쁘다. 너무 예쁘다. 지금 기분도 좋고 해서 근데 사실 그러니까. 예쁘긴 예쁜데 진짜 스카이랜드 느낌이야 밤에. 갑자기 그리고 생각보다 뭔가 그렇게 낭만적이지 않지. 그러니까 빛이 많을 것 같진 않아. 이게 우리가 야경이 좋은 어디 식당을 찾아갔을 때 밖에 보이는 게 왜냐면 홍콩 이런 데 엄청 시기가 화려하잖아. 그랬어. 근데 이런 느낌은 데는 아니야. 그 느낌은 아닐 것 같아. 왜냐면 이렇게 중세 느낌이니까 사실 중세가 뭘 얼마나 밝았겠어. 오히려 살짝 어둑어둑한 게 그 느낌이지. 아, 둘이 참 잘 맞는다. 잘 맞는다니까요. 우리처럼 화려한 야경에 눈이 익숙한 사람들은 조금 시시할 수는 있겠다. 참 이게 여기 사는 사람들하고 우리랑 이게 되게 느낌이 다를 거야. 맨날 보잖아, 이 사람들. 오빠 여기 우리 처음에 왔던 그 길 아니야? 캐리어 끌고 가던 길 여기? 그치? 이 골목. 캐리어 끌고 막 이 정신 골목 괜찮았다 거기네. 얘기했던 거기지. 아 내가 진짜 요즘에 최근에 웃을 일이 거의 없었거든? 근데 오늘이 제일 많이 웃은 것 같아. 진짜. 아 근데 이 손만 안 다쳤으면 그래도 좀 괜찮은 날이지 않았을까라는 생각이 좀 드는데 맞아요. 저는 이제 마무리는 되게 좋았다고 봐요. 근데 또 이제 코를 골아버리네. 그러면 이제 내일 또 트레킹 해야 되는데 저 컨디션아. 영수의 컨디션이 좀 걱정이 되는데. 코를 너무 골면 한 분이 좀 밖에서 주무시는 게 서로한테 좋을 것 같아요. 근데 이게 우리 영수 입장에서는 십약조에 또 그게 있기 때문에 아마 안 지킬 수는 없을 거예요. 예. 데이 4 트레킹 데이. 자, 4일차입니다. 4시 40분. 너무 빨리 겠네. 조용히 나가지. 뭐가? 뭐 때문에 그런 거야? 충전기 뽑은 거 같아. 자, 나 미리 좀 준비할게. 너 더 자야 될 것 같아. 몇 시에 깨우죠? 6시? 응? 알았어. 더 자. 넌 자는데? 손이 나가야겠다는 생각을 한 것 같아. 아침마다 저렇게 현금 체크를 하시나 봐. 조금 더 잘래? 일어날 거야? 아니면 10분만 더 잘래? 안 잡았었어. 눈만 감고 있었어. 아이고야. 잠 못 잤어? 다행이다. 좀 적응이 됐나? 아, 진짜 적응이 되셨나 봐요. 적응이 됐을 수 있지.
드디어 원하는 계란 요리를. 혹시 계란 삶으시나요? 모르지. 안 삶아봤지? 안 삶아봤지? 아니 영숙님이 네. 소리에 예민하다. 그런 거 예민한 것 같아. 네. 생활에 있어서 소리 내는 거. 동선 또 꼬여가지고 또 그러면 또 혼나는데? 저 뒤일라 또. 익었다. 뜨거. 엄청 뜨거. 엄청 뜨거. 뜨겁습니다. 맛있어? 불 꺼줘. 참아야 돼. 그래 참아야 돼. 안 뜨거울 거 확실히 안 뜨거워. 영수 형 참아. 참아. 영수 형 참아. 타이머 울고 있는데 딱 맞게만 불 꺼더라고요. 귀신 같아, 귀신 같아. 오빠, 이거 갖고 가. 이거 한 개 오빠 거 갖고 와. 먹고 있어. 먹고 있어. 가서 가만히 앉아 계세요. 네. 드디어 먹네. 아, 맛있게 해주셔서 덕분에 잘 먹겠습니다. 드디어 아침 먹네? 드디어 아침에 달걀 요리를 먹네 오늘. 아, 그래도 오늘 잘 자서 다행이다. 나는 이해가 안 가는 게 그럼 그저께 내가 코를 왜 이렇게 골았지? 내가 진짜 코를 작정하고 어제도 오늘도 고셨어요. 내가 거실까지도 시끄럽어. 아, 진짜? 문 닫고 나왔는데도. 나 진짜 부부들 각방 쓰는 거 절대 이해 못하는 사람이거든. 응. 코골이가 주요 원인이야. 얼마나 코를 골면 잠을 못 잔다 하나. 얼마나 예민한가 했는데 오빠 보고서 내가 딱 그 생각을 하면서 아 이래서 코 고는 사람들 각방 쓴다는 게. 절대적인 데시벨이 있기 때문에 그게 힘들어. 잘 먹었다. 내일은 약간 스크램블 뭐 이런 걸 먹어야겠다. 기억. 내가 할 거야. 알았어. 걱정하지 마. 그래 그렇게. 영수 씨가 하는 게 더 빨라요. 내가 좀 부탁해요. 나 빠르게 씻을게. 사원님. 얘기하는 줄 알았어. 비슷한 것 같아. 사오님하고 맞아요. 영수님하고. 여성분들은 아무래도 준비 시간이 좀 더 걸리니까. 커피 한잔 해야죠. 커피. 어이구. 아이고. 아침마다 1팩을 하시는구나. 일찍도 하시고 관리를 엄청 열심히 하시고. 자, 변비약 들어갑니다. 멍까지 한번 때려주시고. 진짜 솔직히 지금도 가기 싫어요. 지금도 건수 잡으면 맞아. 나 어디 뭐 손이라도 베면 이걸로 그냥 안 간다고 하고 싶은데 그 사람의 기분을 상하게 하면서까지 가기 싫다고 했던 내 자신이 또 후회가 될 수도 있는 거야. 야, 생각이 깊다. 어떡하지? 와.
지금 TV 트신 분들은 깜짝 놀라실 수 있어요. 운동하는 겁니다. 마사지 하는 겁니다. 님이 제일 놀라셨어요. 네. 신발. 왔어? 여기서 한 7시 40분? 어? 7시 40분? 요 앞에서 50분에 출발하기로 했거든. 그 택시로? 가이드분이 여기 직접 오셔가지고 우리는 요 앞에서 7시 50분에 50? 7시 50분. 좋은가 보다 진짜. 그런가 봐. 이분 계속 운동을 하시면서. 붓기 빼려고. 졸령. 신발 신겨. 쏘리. 아, 갑시다. 졸려? 죽을 것 같아. 피곤해서? 먹었어? 어? 먹었어? 뭘 먹어? 이거. 아 그거 어제 밤에 못 먹고 잔 거야. 아 얘기를 해주지 밤에 먹으라고. 나한테 딱 그 대령을 했어야 될 거 아니야. 밤에는 생각 없었어. 피곤해. 나한테 컵이랑 대령을 했어야지. 밤에 못 먹고 자가지고. 그런 말 하는 거 자체가 남자친구한테 그니까. 이제 좀 맞아요. 어리광 부리는 것처럼 또 얘기하는. 남처럼 대하라이던 얹고. 그러니까. 확실해 둘은 사귀었어. 그리고 다시 사귈지도 몰라요. 맞아. 이 여행 분위기를. 끝나고